रिकॉर्डिंग रिकॉर्डिंग करना तो हम बोल लेते हैं। हां स्क्रीन शेयर स्क्रीन शेयर स्क्रीन तो ये वाला हां रख कर लेना भाई। हो गए बच्चों ठीक है। प्रस्तुत पाठ का नाम क्या है? दो कलाकार मैडम। दो कलाकार नेक्स्ट दो कलाकार में दो लड़कियां हैं और दो लड़कियों का नाम क्या है? अरुणा चित्रा और अरुणा। चित्रा क्या करती है? चित्रा कलाकार है मैडम। चित्रा चित्रकार है। नेक्स्ट अरुणा सोशल सर्विस समाज सेवा। वेरी गुड समाज सेविका है। नेक्स्ट चित्रा चित्रा के पिता अमीर है या गरीब है? अमीर है मैम। अमीर है। कितने दिन से मूसलधार वर्षा हो रही थी? कितने दिन से मूसलधार वर्षा या बरसात हो रही थी? ओके नेक्स्ट डे कितने वर्षा हो रही थी? दो या तीन दिन? तीन मैडम। तीन मैडम। वर्षा हो रही थी। नेक्स्ट अरुणा को हर रोज कौन जगाता था सवेरे? अरुणा को हर दिन डेली कौन जगाता था? वो निद्र लेपे वाले चित्रा मैडम। चित्रा मैडम सुमित्रा का अम्मा चित्रा। हाँ ओके चित्रा। तो यहाँ पर आप पत्र कर रहे नीचे। नेक्स्ट हम लोगों ने यहाँ तक देखा है कि चित्रा चित्रकार के लिए विदेश जाना चाहती थी, इसके लिए उसके पिताजी ने एक लिफाफे में उसे टिकट भेजा था। तो यहाँ तक हमने पिछले क्लास तक हमने बताया था। नेक्स्ट यहाँ से हम लोग कंटिन्यू करेंगे। ओके ना रेड्डीश्वरी ठीक है? हाँ ओके ठीक है। हाँ चलिए नेक्स्ट वर्षा होने के बाद देखिए मैंने बताया बाढ़ आई थी, इसीलिए अरुणा वहां पर लोगों की सेवा करने के लिए चली गई थी। पूरे 15 दिन के बाद 15 डेज के बाद अरुणा वापस आई। तब तक मिंदा दोबारा विदेश जाने के लिए तैयार हो गई थी। विदेश जाने के लिए तैयार होने पर अपने गुरुजी का आशीर्वाद అంటే బ్లెస్సింగ్స్ తీసుకోవడానికి గురుజీ దగ్గర కూడా వెళ్ళింది అన్నమాట। సో यहां तक हमने बताया है। नेक्स्ट देखिए शाम को चित्रा लौटी तो अरुणा को देखकर बड़ी प्रसन्न हुई। क्यों चित्रा तेरे जाने का तय हो गया क्या? तो यहाँ पर हमने देखा है कि तय हो गया అంటే డిసైడ్ అయిపోయిందా, ఏ చిత్రా ను కన్ఫర్మ్ గా వెళ్ళిపోతున్నావా డిసైడ్ అయిందా అని చెప్తుంది। మా कोई भी बात नहीं करना है, चुपचाप ध्यान से सुनिए, डिस्टर्बेंस नहीं है ना, वरना डिस्टर्बेंस करोगे तो रिमूव कर दूंगी। बी केयरफुल। हाँ अगले बुध को मैं घर जाऊंगी और एक सप्ताह के बाद हिंदुस्तान की सीमा के बाहर चली जाऊंगी। उल्लास उसके स्वर में छलक रहा था। नेक्स्ट
सच कह रही है तू, चली जाएगी चित्रा, 6 साल से साथ रहते रहते यह बात गई, कभी हमको अलग भी होना पड़ेगा, तू चली जाएगी तो मैं कैसे रहूंगी, उदासी भरे स्वर में अरुणा ने पूछा। लगा जैसे स्वयं सेवी पूछ रही हो। तो यहाँ पर मैंने बताया कि 6 वर्ष से 6 इयर्स नुंची वाली इधर कलसी वके कॉलेज का చదువుతున్నారు, सो 6 इयर्स తర్వాత వెళ్ళిపోతావా, నన్ను వదిలేసి వెళ్ళిపోతావా, నా బెస్ట్ ఫ్రెండ్ నువ్వు, నువ్వు నన్ను వదిలేసి ఎలా ఉండగలవు అనేసి తాను చాలా సెన్సిటివ్ అన్నమాట, చాలా ఫ్రెండ్లీగా చాలా ఒక స్వయం సేవిక సోషల్ సర్వీస్ చేసే వాళ్ళు అడిగినట్లు అడుగుతా ఉందన్నమాట, నన్ను మర్చిపోతావా, నన్ను వదిలేసి వెళ్ళిపోతావా అనేసి. కితనా స్నేహ థా దోనో మే, ఎంత స్నేహం, స్నేహ అంటే ఫ్రెండ్షిప్ बहुत ज्यादा उन दोनों में मित्रता थी। कोई बात कर रहा है, चुपचाप सुनिए। माँ एवर माँ दोनों में सारा हॉस्टल उनकी मित्रता को ईर्ष्या की दृष्टि से देखता था। अंदर हॉस्टल ఈర్ష్యతో చూసే వాళ్ళు అనమాట, జెలస్ ఫీల్ అయ్యే వాళ్ళు, ఓ చిత్ర అండ్ అరుణ ఆర్ బెస్ట్ ఫ్రెండ్స్ అనేసి, ఇంకా వాళ్ళు ఒక డ్రెస్ ఒకరు మాట్లాడే ఒక డ్రెస్ ఒకరు ఎక్స్చేంజ్ చేసుకునే వాళ్ళు, ఒకరికి ఒకరు జడలు వేసుకునే వాళ్ళు, మనం అందరం చూస్తున్నాం కదా, మీరు చాలా మంది బెస్ట్ ఫ్రెండ్స్ ఉన్నారు కదా స్కూల్లో, సో ఉసీ ప్రకార అరుణ స్నేహకు దగ్గర పూరి కాలేజ్ ఈర్ష్య పట్టింది, జెలస్ आज चित्रा को जाना था, अरुणा सवेरे से ही उसका सारा सामान ठीक कर रही थी। ई रोज मॉर्निंग इपड़ वेल्लालट चित्रा, अंदुक अरुणा वच्चेसी मॉर्निंग नुंचे आमे योक्क पेट्टेलु अन्नी सद्दडं स्टार्ट चेसिंदन्नमाट लगेज। एक एक करके चित्रा सबसे मिल आई, बस गुरुजी से मिलना रह गया था, सो उनका आशीर्वाद लेनी चल पड़ी। 3 बज गए थे पर वह लौटी नहीं, 5 बजे की गाड़ी से वह जाने वाली थी। अरुणा ने सोचा कि वह खुद जाकर देख आए, बात क्या हो गई, तभी हड़बड़ा प्रवेश किया, बड़ी देर हो गई ना, अरे क्या करूंगी, बस कुछ ऐसा हो गया कि उतना ही दीदी चिन्ह पिल्ला క్లాస్ ఇంత టూ మచ్ సిద్ధేశ్వరి దగ్గర మేడం డిస్టర్బెన్స్ అనుకుంటున్నారు ఫ్రెండ్స్ అందరినీ కలిసింది, కలిసిన తర్వాత వెళ్ళాలా ట్రైన్ ఉందంట, సో ట్రైన్ తయారు హో గయి చిత్ర, అంత వరకు కూడా ట్రైన్ టైం అయితా ఉన్నా ओके तो यहाँ पर क्या हुआ, चित्रा अपने गुरुजी से आशीर्वाद, आशीर्वाद का अर्थ है ब्लेसिंग्स लेने गई थी, लेकिन वहां पर देर हो गया, लेट अन्ट लेट अल बट 5 बजे 5 o'clock की ट्रेन है, रेल है, बट वहां नहीं आई। आशीर्वाद लेने के बाद कुछ समय बातचीत करने के बाद कौनसे माटलाड़न तरवा वे अंद लरुण रेडी अन्ट, ఇంకా చిత్ర రాలేదు నేను పోయి పిలుచుకొని వస్తానంటే సడన్ గా అప్పుడు ఎంట్రీ ఇస్తుంది కౌన్ అరుణ, వీళ్ళందరూ చెప్తున్నారు ఇంకా రాలేదు అంటే సడన్ గా కౌన్ ఆజాతి హే చిత్ర ఆజాతి హే,
देखिए आंखी क्यों हो गई है ऐसा जो रुकना ही पड़ा। सुनो तो दो तीन कंठ एक साथ बोले अंदर का हॉस्टल लो ఉండే వాళ్ళందరూ చెప్తున్నారంట ఎందుకు ఇంత లేట్ చేస్తున్నావు ఫాస్ట్ గా రావచ్చు కదా అనేసి అందరూ ఒక్కసారి ఏక కంఠస్ అంటే గట్టిగా చెప్తున్నారు ఒక వాళ్ళ ఫ్రెండ్స్ అందరూ। సో నెక్స్ట్ దేఖియే एक साथ बोले गर्ग स्टोर के सामने पेड़ के नीचे अक्सर भिकारिन रहा करती थी ना। लौटी तो देखा कि वह गुजर गई और उसके दोनों बच्चे उसके सूखे शरीर से चिपक कर बुरी तरह रो रहे थे। सो ये मंटा उन्हें अंटे गर्ग स्टोर अने उन्हें मारे नॉर्मल का आमे लैंडमार्क चुपिस्ता उन्हें मारा वन ऑफ द प्लेस पेम गर्ग स्टोर अन्मा స్టోర్ అంటే మనకు తెలుసు కదా ఏదైనా ఫ్యాన్సీ షాప్ పేరు అన్నమాట అది ఓకేనా మనము ఏమైనా మనము ఇంగ్రీడియంట్స్ ఏమైనా తెచ్చుకుంటూ ఉంటాం కదా అవన్నీ ఉండే ప్లేస్ అన్నమాట మాల్ లాగా బజార్ కే సామ్నే పేడ్ కే నీచే పేడ్ కా అర్థం హై యహాన్ పర్ ఏక్ దేఖియే చిత్రమే మై దిఖాయి హూ పేడ్ కే నీచే అక్సర్ అంటే ఎప్పుడు కూడా ఇప్పుడు మన కల్కిరి స్కూల్ దగ్గర కూడా ఒక पागल आदमी फिरता रहता है अन्नमाट इंद्रम्म कॉलनी నుంచి మన స్కూల్ వరకు ఒక పిచ్చ ఆయన తిరుగుతా ఉంటాడు మీరు ఎప్పుడైనా అబ్జర్వ్ చేసి ఉంటారు గేట్ దగ్గర కూడా వచ్చి నిలబడుతుంటాడు ఆయన। సో ఇస్ ప్రకార్ సే యహాన్ పర్ భీ ఏక్ భికారిన్ భికారిన్ అంటే బెగ్గర్ అన్నమాట ఆమె అతని ఇద్దరు పిల్లలు ఆమె అతని ఇద్దరు పిల్లలు అన్నమాట భికారిన్ రహా కర్తీ థీ పేడ్ కే నీచే లౌటీ తో దేఖా కి వహా గుజర్ గయి ఆ భికారిన్ ఆ బెగ్గర్ అనే మీద ఆ బిచ్చ ఆమె बिच्छा मेतकुंडा है मैं चनी कोई नंटा रोज उसके दोनों बच्चे उसके सूखे शरीर से चिपक कर बुरी तरह रो रहे थे। वाला अम्मा चनी कोई नंटा इन्दु चनी कोई नहीं बिफोर थ्री डेज मुंडो फुल्ल वर्षम बढ़ें दी फुल्ल फ्लड अच्छीं दी बाढ़ आई है बाढ़ के वजह से उसकी माँ को तीन दिन से खाना नहीं था पिल्लल की थल्ली की पिल्लल की फुड ले दो आम फुड लेगा थ्री डेज तरवात चनी చనిపోయిన తర్వాత వాళ్ళ పిల్లలు అక్కడ ఉంది ఆమె చనిపోయింది బట్ పిల్లలు తెలియదు చోటే చోటే బచ్చేది అది చూసి పిల్లలు ఆమెను గట్టిగా కరుచుకుని ఏడుస్తున్నారంట భికారిన్ బెగ్గర్ భికారిన్ అంటే బెగ్గర్ చిపక్కర్ బురి తరహసే రో రహితే పిల్లలు పాపం తెలియదు వాళ్ళ అమ్మ చనిపోయింది అనేసి కానీ గట్టి గట్టిగా ఏడుస్తున్నారు లేపుతున్నారంట జానే క్యా థా పూరే దృశ్యమే కి మై అప్నే అప్నే కో రోక్ నహీ సకీ ఏక్ रफ सा स्केच बना ही डाला बस इसी में देर हो गई। చూడండి అక్కడ ఆమె మనిషి చనిపోయింటే ఈమె ఏం చేసిందంట వెంటనే అక్కడ నిలబడి ఆ దృశ్యం ఇమికి బాగా నచ్చేసిందంట ఆ పిక్చర్ వెంటనే తీసి రఫ్ గా చిత్ర డాలనా షురూ కర్దియా రఫ్ గా వచ్చేసి ఒక భికారిని వేడము ఇద్దరు పిల్లలు వేడము స్కెచ్ వేసేసిందంట మొత్తం పిక్చర్ ని రఫ్ గా వేసేసినాను అనేసి అందుకే నాకు లేట్ అయ్యింది रास्ते में ऑन द वे लो ना कॉल चाहिए पोड़ंग करती चिंदी ना नीनु रफ गा होगा चित्र पिक्चर पेंटिंग वैसे इस मानो इसी अंटुंदी कौन बोल रही है चित्रा बोल चित्रा। रही है साढ़े चार बजे चित्रा हॉस्टल के फाटक पर आ गई ना साढ़े चार बजे फाटक पर आ गई अंटे फाटक अंटे हॉस्टल दग्गर वच्चेसिंदन्नमाट एप्पुडु साढ़े चार बजे बिकॉज पांच बजे ट्रेन है साढ़े चार बजे अंत वन्ट फाटक के पास कॉलेज हॉस्टल के फाटक पर आ गई पर तब तक अरुणा का कहीं पता नहीं था ईमे वे अरुणा मिस्सिंग अंट इन इंत सीमे रेदी अरुणा वेतकता इपड़ चित्र वी बट अरुणा कम सो क्या हो गया नेक्स्ट पर तब तक अरुणा का कहीं पता नहीं था। बहुत सारी लड़कियां उसे छोड़ने स्टेशन तक भी गई बहुत सारी लड़कियां वाल हॉस्टल लो उंडे वाल फ्रेंड्स गर्ल्स अंदरू कहां पर छोड़ने गई सेंड ऑफ इच्छे की रेलवे स्टेशन पर भी गई वालू आने की सेंड ऑफ इवानी रेलवे स्टेशन के पास गई पर तब तक अरुणा का कहीं पता नहीं కానీ అంత లోపల వెయిట్ చేసింది చిత్ర అరుణ వస్తుందేమో అందరూ వచ్చినారు అందరూ సెండ్ ఆఫ్ ఇస్తున్నారు బట్ లాస్ట్ తక్ అరుణ నహీ ఆయి లైక్ అరుణ కో ఢూండ్ రహీ థీ బట్ చిత్ర క్యా థా సభీ లడ్కియా పర్ చిత్ర కి ఆంఖే బరాబర్ అరుణ కో ఢూండ్ రహీ థీ పాంచ్ భీ బజ్ బజ్ గయా రేల్ చల్ పడి పర్ అరుణ నా ఆయి
సో నాయి అంతే కదా. ఇప్పుడు మన బెస్ట్ ఫ్రెండ్స్ ఎవరైనా ఉంటారు, మన బెస్ట్ ఫ్రెండ్స్ ఉన్నప్పుడు ఎవరు రాకపోయినా మనం వాళ్ళ కోసమే వెయిట్ చేస్తూ ఉంటాం అన్నమాట, ఎప్పుడు వస్తారు అనేసి. వాళ్ళు రాకపోతే ఎవరు వచ్చినా కూడా ఈవెన్ అలాంటి డ్రెస్ వాళ్ళు కనిపించినా, లేకపోతే అలా అలా ఉండే వాళ్ళు కనిపించినా, సిమిలర్ గా ఉండే వాళ్ళు చూస్తే వాళ్ళే వచ్చినారేమో వస్తారేమో అనేసి చాలా యాంగ్జైటీగా ఉండింది అనమాట. బట్ లాస్ట్ తక్ భీ వహా అరుణ నహి ఆయి. చిత్ర ఐసే హీ దేఖతి రహి, ట్రైన్ మూవ్ అవుతా ఉందంట, ట్రైన్ మూవ్ అవుతా ఉంది, అరుణ రాలేదు. ప్రతి ఒక్కరికి ఆమె అరుణ అనుకుంటుందంట, కానీ ముందుకు వచ్చి చూస్తే అరుణ కాదు, వేరే వాళ్ళు అనమాట. సో ఈ విధంగా మొత్తానికి అయితే ట్రైన్ స్టార్ట్ పోగాయి. నెక్స్ట్ ఈ విధంగా ట్రైన్ స్టార్ట్ అయిపోయింది, ఈమె విదేశాలకు వెళ్ళిపోయింది అనమాట. ఎవరు? చిత్ర. చిత్ర విదేశ్ కో చలి గయి. నెక్స్ట్ బహుత్ సాల్ బాద్, బహుత్ వర్షం కే బాద్ క్యా హువా, విదేశ్ జాకర్ చిత్ర తన్ మన్ సే అప్నే కామ్ మే జుట్ గయి. చిత్ర ఏం చేసింది, విదేశాలకి వెళ్ళి, దేశ్ విదేశ్, దేశ్ అంటే హమారా జో భారతదేశ్ హై, విదేశ్ మీన్స్ అబ్రాడ్, వేరే ప్లేసెస్ అన్నమాట. తన్ మన్ సే అంటే ఫుల్ గా హార్ట్ ఫుల్ గా, ఇంకా మొత్తం దాని మీద బాగా హార్డ్ వర్క్ చేసింది ఆమె వేసే పెయింటింగ్ల మీద. అప్నే కామ్ మే జుట్ గయి, ఉస్కే లగన్ నే ఉస్కీ కళా కో నిఖార్ దియా. ఇంకా బాగా డెవలప్ అయిపోయింది అనమాట, ఫారిన్ లో ఇంకా బాగా నేర్చుకొని ఇంకా బాగా డెవలప్ అయిపోయింది. విదేశ్ మే ఉస్కే చిత్రం కి ధూమ్ మచ్ గయి, ఫారిన్ కంట్రీలో అంతా ఆమె యొక్క పెయింటింగ్ వచ్చేసి బాగా ఎగ్జిబిషన్ పెట్టిందంట, అంతా చాలా ఫేమస్ అయిపోయింది అనమాట. భికారిన్ ఔర్ దో అనాథ్ బచ్చోం కి ఉస్ చిత్ర కి ప్రశంసా మే తో అఖబారో, ప్రశంసతో అఖబారం కే కాలం భర్ జాతే థే. చూడండి ఏదానికి ఆమెకి బాగా వచ్చింది అంటే ఈ భికారిన్ ఆ బెగ్గర్ వాళ్ళిద్దరు ఉండే పిల్లల యొక్క దానికి ఆమెకి బాగా పేరు వచ్చింది అనమాట. సో ఆమె ఆ దానికి వచ్చేసి ప్రతిరోజు అఖబార్ న్యూస్ పేపర్ ఈ విధంగా డైలీ కాలమ్స్ అనమాట ఆ పెయింటింగ్ గురించి ఎవ్రీ డే న్యూస్ పేపర్ లో వేస్తున్నారంట. షోహరత్ కి ఊంచే కగార్ పర్ బైఠే చిత్ర జైసే అప్నా పిచ్లా సబ్ కుచ్ భూల్ గయి. షోహరత్ అంటే బాగా రిచ్ అయిపోయింది అనమాట, ఇప్పుడు ముందుగానే ఆమె రిచ్, ఇప్పుడు ఇంకా ఎక్కువ ఫేమస్ ప్లస్ రిచ్ అయిపోయింది అనమాట. ఎందుకంటే ఆమె పెయింటింగ్ వరల్డ్ ఫేమస్ అయిపోయింది అనమాట. ఏది అంటే ఈ భికారిన్ ఔర్ దో బచ్చోం కే చిత్ర జో హైనా, ఆ చిత్ర వల్ల ఆ పెయింటింగ్ వల్ల వరల్డ్ లోనే ఫేమస్ అయిపోయింది, దట్టు ఆమె రిచ్ అండ్ ఫేమస్ అయిపోయింది అనమాట. కౌన్ చిత్ర దేఖియే, పహలే వర్ష్ తో అరుణ సే పత్ర వ్యవహార్ బడే నియమిత రూప్ సే చలా, ఫిర్ కమ్ హోతే హోతే ఏక్దమ్ బంద్ హో గయా. ఫస్ట్ లో విదేశాలకు పోయినప్పటికీ కూడా బెస్ట్ ఫ్రెండ్ కాబట్టి మర్చిపోలేక కొద్ది రోజులు వచ్చేసి అరుణ చిత్ర ఇద్దరు వచ్చేసి లెటర్లు రాసుకునే వాళ్ళంట, లెటర్ రాసుకునే వాళ్ళు. బట్ ఎట్లా టైం అయిపోతూ ఉంది ఆ విధంగా లెటర్స్ కూడా క్లోజ్ చేసేసినారు. సో ఇస్ ప్రకార్ సే యహాన్ ఫస్ట్ లో బాగా కొద్ది రోజులు బాగా ఇద్దరు ఫ్రెండ్స్ లెటర్స్ రాసుకోవడం, అప్పుడు ఫోన్ నహీ తా, సెల్ ఫోన్ నహీ తా, ఇసియే చిట్టి లెటర్స్ లిఖితే థే. లేకిన్ ధీరే ధీరే కొంత సమయం తర్వాత లెటర్స్ రాయడం కూడా బిజీ అయిపోయినారు ఇద్దరు, వాళ్ళ వాళ్ళ పనుల్లో బిజీ అయిపోవడం వల్ల వాళ్ళు లెటర్స్ కూడా రాయడం ఆపేసినారు. పిచ్లే ఏక్ సాల్ సే తో ఉసే యహ భీ మాలూమ్ నహీ కి వహ కహా హై, ఒక సంవత్సరం నుంచి ఇద్దరు తెలియదండి ఎక్కడ ఉన్నారు అని. ఈమె అయితే విదేశాల్లో ఉంది, ఆమె ఇండియాలో ఉంది, బట్ ఎక్కడ ఉంది అనేది తెలీదు. అనేక ప్రతియోగితా మే ఉస్కా అనాథ్ శీర్షక్ వాళ్ళ చిత్ర ప్రథమ పురస్కార్ పా చుకా థా. సో ఈ అనాథ్ చిత్ర వాళ్ళ పురస్కార్ అయినా ప్రతియోగిత కాంపిటీషన్ లో చిత్రకే ప్రతియోగిత కాంపిటీషన్ మే జో చిత్ర థా వహ ప్రథమ్ ఆతా థా, ఫస్ట్ ప్రైజ్ వచ్చిందంట. ఏది అంటే ఈ భికారిన ఉండే చిత్రకో పెయింటింగ్కో ఫస్ట్ ప్రైజ్ వచ్చేదంట ఎప్పుడు కూడా. దాని శీర్షక్ టైటిల్ వచ్చేసి అనాథ్ అని పెట్టింది అనమాట, దానికి ఆ పెయింటింగ్ యొక్క టైటిల్ ఏం పెట్టింది అన్నమాట, అనాథ్ అని పెట్టిందంట. అనాథ్ అంటే ఆర్ఫన్స్ అని, తల్లిదండ్రులు లేని వాళ్ళని అనాథులు అంటారు, ఆర్ఫన్స్ అంటారు అనమాట. సో ఆ దానికి టైటిల్, దానికి పేరు, శీర్షక్ ఏం పెట్టిందంటే అనాథ్ అని
पेटिनंदा कौन चित्रा इससे फेमस होकर सभी को फर्स्ट प्राइज देने लगे पुरस्कार यहाँ पर प्राइज जाने क्या था उस चित्र में जो देखता चकित रह जाता तीन साल बाद जब वह भारत लौटी तो बड़ा स्वागत हुआ उसका मल्ली ఒక 3 ఇయర్స్ తర్వాత మళ్ళీ ఇండియాకి వచ్చిందంట చిత్ర 3 ఇయర్స్ తర్వాత ఇండియాకి వచ్చిన తర్వాత అక్కడ కూడా ఆ పెయింటింగ్ ఎగ్జిబిషన్ పెట్టి చాలా మంది వచ్చేస్తున్నారంట బాగా ఫేమస్ అయిపోయిన అందరూ స్వాగత్ వెల్కమ్ చెప్తున్నారన్నమాట చిత్రకు అక్బారోమే ఉస్కి కళా పర్ ఉస్కి జీవన్ పర్ అనేక లేఖ ఛపే పితా అప్ని ఇక్లౌతీ బిటియాకి ఈ సఫలత పర్ బహుత్ ప్రసన్న థే వాళ్ళ ఫాదర్ కూడా చాలా హ్యాపీగా ఉన్నారనమాట నా ఒక్కదాని ఒక్క కూతురు ఎంత ఫేమస్ అయిపోయింది నా అమ్మాయి అంటే ఇప్పుడు మీరు కూడా అంతే కదా బాగా ఏమైనా కాంపిటీషన్ లో ఫస్ట్ ప్రైజ్ తెస్తే ఆటోమేటిక్ గా మీ ఫాదర్ మీ పేరెంట్స్ చాలా హ్యాపీగా ఫీల్ అవుతారు సో దట్ యహాన్ పర్ బీ చిత్రా కే పితాజీ బహుత్ ప్రసన్న హుయే చాలా హ్యాపీగా ఫీల్ అవుతున్నారు బికాజ్ షీఈస్ అ ఫేమస్ అయిపోయింది అనమాట మొత్తం రోజు న్యూస్ పేపర్ లో వేస్తా ఉండి ఎవరైనా చాలా హ్యాపీగా ఫీల్ అవుతారు కదా తీన్ సాల్ బాద్ ఇండియాకి వస్తా ఉంది డైలీ ఆమె గురించి వాళ్ళ ఫ్యామిలీ గురించి ఏదో ఒక రోజు రోజు న్యూస్ పేపర్ లో రాయడం చూసి చాలా వాళ్ళ ఫాదర్ కూడా హ్యాపీగా ఫీల్ అయినాడు ఉద్ఘాటన్ కర్నే కే లియే दिल्ली में उसके चित्रों की प्रदर्शनी प्रदर्शनी का अर्थ है दिल्ली अंटे भारत का जो राजधानी है कैपिटल है वह दिल्ली है दिल्ली में यह चित्रों का प्रदर्शनी एग्जिबिशन अन्नमाट प्रदर्शनी का अर्थ है एग्जिबिशन का विराट आयोजन किया था अंटे मोत्तम पेद्द एग्जिबिशन पेट्टनारु अन्नमाट आमेदि मोत्तम एवर्दि चित्रादि मोत्तम एग्जिबिशन अलांटिवन्नी पेट्टेसि బాగా అందరూ చాలా మంది వచ్చినారనమాట కహా పర్ ప్రదర్శన్ రఖా థా ఎగ్జిబిషన్ ఢిల్లీ మే సో ఇస్ ప్రకార్ సే ఆప్కో యాద్ రఖనా హై ఢిల్లీ మే కిస్కా ప్రదర్శన్ చిత్రో కా జో చిత్ర థా వహా చిత్ర కా శీర్షక్ క్యా థా అనాథ్ అనాథ్ అనే టైటిల్ మీద ఆమె చిత్రం వేసింది సో యహాన్ పర్ దేఖియే ఉద్ఘాటన్ కర్నే కే లియే ఉసే హి బులాయా గయా పెద్ద ఎగ్జిబిషన్ పెట్టినారు దానికి వచ్చేసి రిబన్ కటింగ్ చేయించడానికి కూడా ఇప్పుడైతే సినిమా యాక్టర్లు వస్తారు కదా కానీ చిత్రకు వచ్చేసి ఆమె సెలబ్రిటీ సో ఆమెనే పిలిపించి అక్కడ ఉద్ఘాటన్ రిబన్ కటింగ్ చేపించినారు అన్నమాట నెక్స్ట్ దేఖే ఉస్ భీడ్ భాడ్ మే అచానక్ ఉస్కి భేంట్ అరుణా సే హో గయి భేంట్ ములాఖాత్ మీట్ ఎవరితో అయిపోయింది సడన్ గా మొత్తం భీడ్ మే అంత క్రౌడ్ ఉందంట ఆ క్రౌడ్ లో కూడా సడన్ గా అనుకోకుండా అక్కడ అరుణ కూడా వచ్చిందన్నమాట రూని కహకర్ చిత్ర భీడ్ కి ఉపస్థిత్ కో భూల్ కర్ అరుణ కో గలే లిపట్ గయి చూడండి ఎన్ని సంవత్సరాల తర్వాత కనిపించింది అనేసి అంత క్రౌడ్ ఉన్నప్పటికీ అందరినీ లెక్క చేయకుండా చిత్ర ఏం చేసింది అరుణా కో ప్యార్ సే క్యా బులాది థీ రూనీ రూనీ బులాది థీ ఇట్లా రూనీ అనేసి గట్టిగా అరిచేసి ఆమె కహక చిత్ర భీడ్ కి ఉపస్థిత్ ఉపస్థిత్ అంటే ప్రెసెన్స్ అనుపస్థిత్ అంటే అబ్సెంట్ సో హమ్ లోగ్ అటెండెన్స్ మే బతాతే హై నా ఉపస్థిత్ మీన్స్ ప్రెసెంట్ అవ్వడం అటెండ్ అవ్వడం అంత మంది జనాలు ఉన్నప్పటికీ కూడా చిత్ర వాళ్ళని పట్టించుకోకుండా రూనీ అనుకుంటూ మై బెస్ట్ ఫ్రెండ్ అనేసి హక్ చేసుకుంది అన్నమాట వచ్చేసి గలే లిపట్ గయి ఆమె బాగా హక్ చేసుకుంది అన్నమాట తుజే కబ్సీ చిత్ర దేఖనే కా షాక్ హో గయా రూనీ అంటే చెప్తా ఉంది నువ్వు ఎప్పటి నుంచి చూస్తున్నావు ఎగ్జిబిషన్స్ అది కూడా నేను వేసిండేటి ఈ చిత్రాలకి నేను వేసే పెయింటింగ్ నువ్వు ఎప్పటి నుంచి వస్తున్నావు ఇస్ ప్రకార్ సే అరుణ సారీ చిత్ర అరుణకు పూచ్ రహీ థీ చిత్రం కో నహీ చిత్రా కో దేఖనే ఆయి థీ చూడండి ఏమంటా ఉంది ఎవరిని చూడడానికి వచ్చినావు నేను నీ పెయింటింగ్ చూడడానికి రాలేదు నేను నిన్ను చూడడానికి వచ్చినాను అనేది అంటుంది కౌన్ బతా రహీ హై వైసా అరుణా నేను చిత్ర కో నహీ చిత్రా కో దేఖనే ఆయి హూ అనేసి అంటా ఉంది అన్నమాట చిత్రం కో నహీ చిత్రా కో దేఖనే ఆయి థీ तू तो एकदम भूल ही गई अरे ये बच्चे किसके हैं తర్వాత ఏమైందంట బచ్చే అంటే పిల్లలు అన్నమాట ఏక్ లడ్కా ఏక్ లడ్కీ హై నా ఓ బచ్చే సి వచ్చారంట అరుణా తో పాటు అరుణా సే సటే ఖడే థే సటే ఖడే అంటే బిసైడ్స్ మా ఇద్దరు పిల్లలు అరుణాకి బిసైడ్ నే నిలబడ్డారు అన్నమాట
अरुणा से सटे खड़े थे, लड़के की उम्र 10 साल की होगी तो लड़की की उम्र होगी 8। चूडंडी बॉयज ఒక అమ్మాయి ఉంది, అబ్బాయి వచ్చేసి లడక అంటే బాయ్, లడ్కే బాయ్స్ సింగులర్ ప్లూరల్ యా ఏకవచన బహువచన, లడక జో లడ్కే కి ఉమ్ర్ థి 10 వర్ష్ థి 10 ఇయర్స్ అంట, అబ్బాయి వచ్చి 10 ఇయర్స్, లడ్కి అంటే గర్ల్, ఉమ్ర్ అంటే ఆయు ఏజ్, వాళ్ళు 10 ఇయర్స్ అంటే అమ్మాయి 8 ఇయర్స్ అన్నమాట. मेरे बच्चे हैं और किसके, यह तुम्हारी चित्रा मौसी है, नमस्ते करो अपनी मौसी को, अरुणा ने आदेश दिया. चूँगी एम चुता हूँ किसके हैं बच्चे अंत इंक एवर पिलू मेरे ही है बच्चे ना पिले एवर अट्ना आंटी मौसी अंटे आंटी की నమస్తే చెప్పండి అని ఆదేశం ఇచ్చింది. ఆదేశ దేనా మీన్స్ ఆర్డర్ ఇవ్వడం అన్నమాట. ఆంటీకి నమస్తే చెప్పండి అనేసి అంటా ఉంది మౌసీ ఆంటీ. నెక్స్ట్ బచ్చోనే బడే ఆదర్ సే నమస్తే కియా, బడే ఆదర్ అంటే రెస్పెక్ట్ఫుల్ గా ఆమె వచ్చేసి పిల్లలందరూ ఆ బచ్చే ఆక నమస్తే బతాయా. నెక్స్ట్ नेक्स्ट देखिए, बड़े आदर से नंबर चित्रा अवाक होकर कभी बच्चों को कभी अरुणा को मुंह देख रही थी, तभी अरुणा ने टोका, कैसी मौसी है प्यार तो कर, और चित्रा ने दोनों पर प्यार से हाथ फेरा. अरुणा ने कहा तुम्हारी यह मौसी बहुत अच्छी तस्वीरें बनाती हैं, ये सारी तस्वीरें इन्हीं की बनाई हुई है. सो यहाँ पर क्या बता रही है, आम स्टन नहीं पे नन्मटा ఏంది 3 ఇయర్స్ లోపలే ఈమె పెళ్లి చేసుకుందా, పెళ్లి చేసుకుని ఇంత పెద్ద 10 ఇయర్స్ 8 ఇయర్స్ పిల్లలు అయిపోయినారా, ఎట్లెట్లయింది అబ్బా అని ఆమెకు అవాక్ అయిపోయింది అనమాట. ఆశ్చర్యచకిత హోగా ఎట్లయితుంది 3 ఇయర్స్ కదా పిల్లలు చూస్తే 10 ఇయర్స్ అంటుంది 8 ఇయర్స్ అంటుంది నా పిల్లలే అంటుంది, ఏంటి ఇది అయోమయంగా ఉంది, ఒకసారి పిల్లల్ని చూస్తుందంటే ఒకసారి అరుణకు చూస్తుందంటే ఏది ఇది అయోమయంగా ఉంది అనేసి. సో చిత్ర కన్ఫ్యూజ్ హై యహా పర్. నెక్స్ట్ ఈమె అరుణ డైవర్ట్ చేయాలి ఎట్లయినా ఈమెకి అనేసి, ఏం అచ్చ చూస్తున్నావు పిల్లల్ని, ఏం నువ్వు నీ ఫోటోస్ చూపించావా పిల్లల్ని, అసలు ఎలా ఉన్నావు అని అడగవా, కొంచెం కూడా ఒక్కరిని కూడా నువ్వు ఇది చేయలేదు అడగడం లేదు పిల్లల్ని అని ఈమెనే అరుణాని మళ్ళీ ఏం చెప్తుంది, మీ చిత్ర అంటే మంచి మంచి పిక్చర్స్ వేస్తుంది వెళ్ళి చూసి ఇస్తాండమ్మా అనేసి ఈమెనే పిల్లల్ని పంపిస్తుంది అన్నమాట. तस्वीरें, तस्वीरें अंटे फोटोस पिक्चर्स पिक्स, आप हमें सब तस्वीरें दिखाइए मौसी, बच्चों ने फरमाइश की. पिल्ले इंकंदे कदा एमैना अडिगिते आंटी आंटी इंक वेनकल पड़नारु वाळ्ळु मा चूपियाल्सिंदि अन्नि फोटोलु नुव्वे चूपियाल आंटी चित्र अंटी इंक बागा आमे इदि चेस्तुन्नारन्नमाट. फरमाइश अंटे इंक आर्डर चेस्तुन्नारु वीळ्ळु कूडा मा नुव्वे चूपियाल अन्नि फोटोलु दग्गर उंडि नुव्वे चूपियाला अनेसि చిత్ర ఉనే తస్వీరే దిఖానే లగి సరే అనే చిత్ర ఒక్కొక్క పిక్చర్స్ ఒక్కొక్కరిని చూపించడం స్టార్ట్ చేసింది అన్నమాట. నెక్స్ట్ ఘూమ్తే ఘూమ్తే వే ఉసి భికారిన్ వాలి తస్వీర్ కే సామ్నే ఆ పుంచి, అట్లా అన్ని చూపించుకుంటూ చూపించుకుంటూ లాస్ట్ వచ్చేసి ఆ భికారిన్ ఉంది కదమ్మా ఆ అది ఆ ఫోటో దగ్గరే అనాథ్ టైటిల్ ఉండే ఫోటో దగ్గర వహాపర్ లేకర్ ఆయి. నెక్స్ట్ అనుకుని చూస్తేనే పిల్లలు ఘూమ్తే ఘూమ్తే అన్ని లాస్ట్ కి వచ్చేసి మళ్ళీ అక్కడికి వచ్చి నిలబడిందంట. చిత్రాన్ని కహ యహ వహ తస్వీర్ హే రూని జిస్నే ముజే ఇతనీ ప్రసిద్ధి ది, చూడు ఇదే ఈ పెయింటింగ్ వల్లే నేను ఇంత ఫేమస్ అయినాను అరుణ రూని అని అడుగుతా ఉందని చెప్తా ఉంది. ఏ బచ్చే రో క్యూ రహే హే మౌసీ, తస్వీర్ కు ధ్యాన్ సే దేఖ్ కర్ బాలికా నే పూచా, ఆ బాలిక అంట చూడండి ఈ పాప అంట ఏం చేసింది, ఎందుకు ఆ పిల్లలు ఏడుస్తున్నారు అనేసి పిల్లలు అడుగుతున్నారంట. ఎవరిని, చిత్రాకి, ఎందుకు అమ్మాయి అబ్బాయి ఏడుస్తున్నారు, మాకు ఏడుపు ఉండే ఫోటోలు మాకు నచ్చవు మేము చూడం ఇది అనేసి చెప్తున్నారు. బికాస్ దే ఆర్ అఫ్రైడ్ ఆఫ్ ది, అంటే ఏదో చిన్న పిల్లలు మన ఇళ్లలో కూడా ఎవరైనా గొడవ పడతా ఉంటే ఏం చేస్తారు వాళ్ళు, భయపడతారు అసలు వాళ్ళు చూడరు ఏడ్చేస్తారు అనమాట. పెద్దోళ్ళు గట్టిగా మాట్లాడినా యో మీరు ఫైటింగ్ చేసుకుంటారేమో అనేసి పిల్లలు ఏడ్చేస్తారు. సో యహాన్ పది ఏ దో బచ్చా లడ్కా ఓ లడ్కి మాకు వద్దు ఇలాంటి ఏడుపు పిక్చర్స్ మేము చూడము ఇలాంటి పెయింటింగ్స్ మేము చూడము అనేసి ఓ బచ్చి చిత్రాకో బతారే హే స్లైడ్స్ మీద గీయద్దండమ్మా.
नेक्स्ट, ये उनकी माँ गुजर गई है, देखती नहीं, इतना भी नहीं समझती। बालक ने मौका पाते ही अपने बड़प पर ज्ञान की छाप लगाई। इन चुप्तनाड़ अब्बाई 10 इयर्स काबट्टी 10 वर्ष का है, अंदे अम्मा 8 इयर्स कदा, वाला अम्म चलिपोयिंदि कनिपिंचडं लेदा अंदुके एडुस्तुन्नाडु अनेसि, अन्नय्य अन्नय्य एंदुके एडुस्ता उंदि आमे अंटे ए नीकु तेलियदा वाला अम्म चनिपोयिंदि अनेसि अब्बाये अंटुन्नाडु अन्नमाट। ये सचमुच के बच्चे थे मौसी, बालिका का स्वर करुणा के करुणातर होता जा रहा था। अम्मा एंट फुल एडुपु मोहं पेट्टेसिंदंट, वाळ्ळु निजंगाने एडुस्तुन्नारा, निजंगाने वाळ्ळ अम्म चनिपोयिंदा अने करुणातर अंटे ఇంకా టోటల్ చాలా సాడ్ అమ్మాయి వాయిస్ అయిపోయింది అన్నమాట. అరే సచ్ముచ్ కి బచ్చంకో దేకర్ హీ తో బనాయి హై ఏ తస్వీర్, చిత్రం ఏమంటుంది, అవును మళ్ళీ రియల్ గానే చనిపోయినారు కాబట్టి వాళ్ళ యొక్క నేను పెయింటింగ్ వేసింది ఏది అని అంటుంది. మౌసీ హమే ఐసే తస్వీర్ నహీ, అచ్చీ అచ్చీ తస్వీరే దిఖావో రాజా రాణికి పరియోంకి. పిల్లలు ఏమంటున్నారు, మాకు ఇలాంటివన్నీ మేము చూడము, మాకు మంచి ఫోటోలు మంచి పెయింటింగ్ చూపి ఇలా ఏడ్చేటి మేము చూడలేము, మంచి మంచి పరియ అంటే ఏంజల్స్ ఉంటారు కదమ్మా అలాంటివి, నెక్స్ట్ రాజా రాణి కింగ్ క్వీన్ ఇలాంటి ఉండే చూపి, కానీ ఇదేమి నువ్వు మమ్మల్ని ఏడుపు చూపిస్తున్నావు, మేం చూడం నాయన అంటున్నారు వీళ్ళు. పిల్లలు మనా కర్దియా ఉన్ తస్వీరం కో, తస్వీర్ ఫోటోస్ కో ఔర్ అధిక్ దేర్ తక్ దేఖ్నా బచ్చోం కే లియే అసహ్య హో ఉఠా థా, అసహ్యం వస్తోందంట ఆ పిల్లలకి, అమ్మయ్యా వాళ్ళు ఏడుస్తా ఉండే పిల్లలు తట్టుకోలేకపోతున్నారు అనమాట. తబి అరుణాకే పతి ఆ పహుంచే, అరుణాకే పతి, పతి కా అర్థ హై హస్బెండ్, పత్ని వైఫ్. సో యహాం పర్ దేఖియే డిఫరెన్స్ హై, పతి అంటే హస్బెండ్, పత్ని వైఫ్, అరుణాకే పతి హస్బెండ్ వహాం పర్ ఆ గయే, వాళ్ళ హస్బెండ్ వచ్చేసినారు. साधारण बातचीत के पश्चात अरुणा ने दोनों बच्चों को उनके हवाले करते हुए कहा, आप जरा बच्चों को प्रदर्शनी दिखाइए, मैं चित्रा को लेकर घर चलती हूँ। अंटे पिल्लनी आ प्रदर्शनी एग्जिबिशन चूपिचु, नेनु अंत लोपल चित्रा की చూస్తాను, చిత్రాకి వచ్చేసి మాట్లాడతాను, నువ్వు పిల్లలకి ఎగ్జిబిషన్ ప్రదర్శనీకి అర్థం హై ఎగ్జిబిషన్ తస్వీర్ ఫోటోస్ దిఖావో, అందరికి క్యాజువల్ గా హాయ్ హౌ ఆర్ యూ ఏం చేస్తారు ఏం పేరు ఇవన్నీ డీటెయిల్స్ అడిగేస్తున్నారు అనమాట. తర్వాత వెళ్ళిపోయిన తర్వాత వీళ్ళిద్దరు ఇంకా ఫ్రెండ్స్ మాట్లాడటం స్టార్ట్ చేస్తున్నారు అనమాట. नेक्स्ट देखिए, बच्चे इच्छा ना होते हुए भी पिता के साथ विदा हुए मित्र, चित्रा के दोनों बच्चे बड़े ही प्यारे लगे, वह उन्हें देखती रही। जैसे ही वे आंखों से ओझल हुए उसने पूछा, सच सच बता रूनी, ये प्यारे प्यारे बच्चे किसके हैं? पिल्लल उन्नंत वरकु अड़गलेकपोयिंदि, పిల్లలైతే చాలా బాగున్నారు బట్ నిజం చెప్పు ఎవరి పిల్లలు వీళ్ళు, నీ పిల్లలేనా, అసలు నాకు డౌట్ వస్తుంది నీ పిల్లలు ఇంత పెద్దగా ఎట్లా అయిపోయినారు అని. సచ్ సచ్ బతా, సే ట్రూత్ ఓన్లీ అంటుంది. కహా తో మేరే అరుణాత్నే హస్తే హుయేగా, చెప్తున్నాను కదా నా పిల్లలే, ఎందుకు నువ్వు నమ్మడం లేదు, నా పిల్లలే వాళ్ళిద్దరు అంటా ఉంది అరుణ. హస్తే హుయే హస్నా, స్మైల్ ఇవ్వడం, రోనా క్రైయింగ్. సో ఇస్ ప్రకార్ సే ఆప్ లోగోం కో వొకాబులరీ డెవలప్ కర్నా హై, ఠీక్ హై. అరే బతానా ముజే కి బేవకూఫ్ బనానే చలీ హై, ఏక్ క్షణ రుక్ కర్ అరుణా నే కహా, బతా దూ ఔర్ ఫిర్ ఉసే భికారిన్ వాలే చిత్ర కే దోనో బచ్చోం పర్ ఉంగ్లీ రఖ్ కర్ బోలీ, యహీ వే దోనో బచ్చే హై. చూడండి ఏం చేసిందంట, సరే నీకు నీకు తెలియాల కదా ఇద్దరు పిల్లలు ఎవరనేసి, రా నీకు చూపిస్తాము అనేసి ఆ అనాథ టైటిల్ శీర్షక్ వాలే పెయింటింగ్ కే పాస్ లేకర్ జాకర్ అరుణానే ఏక్ క్షణ రుక్కర్ ఒక క్షణం ఆగిందంట. బతాదు ఔర్ ఫిర్ ఉస్ భికారిన్ వాలే చిత్రకే దోనో బచ్చోం పర్ ఉంగ్లీ, ఇట్లా ఫింగర్ పెట్టి చెప్తా ఉందన్నమాట, ఈ ఇద్దరు పిల్లలే, యహ వో దోనో బచ్చే హై, ఇంత వరకు నువ్వు మాట్లాడిండే పిల్లలు ఎవరంటే ఆ ఇద్దరు పిల్లలు అనేసి అరుణ చెప్తా ఉందన్నమాట. క్యా చిత్రాకి ఆంఖి విస్మయ సే ఫైల్ రహి రహ గయి, ఫైలి రహి గయి. క్యా సోచ్ రహి చిత్ర, కుచ్ నహీ, మే సోచ్ రహి థీ కి పర్ శబ్ద షాయద్ ఉస్కే విచారో మే హో గయే. ఆమె అసలు ఆ చెప్తానే ఆమె ఒక్కసారిగా షాక్ కి గురైంది అనమాట, ఎవరు చిత్ర,
ఏంది ఈ పిల్లలు వాళ్ళ అనేసి ఆమె దగ్గర ఇంకా వర్డ్స్ లేవంట. వై? బికాస్ ఇక్కడ ఏం చేసింది, యహాన్ పర్ మను భండారికి జో యే కహానీ హై యే శీర్షక్ జో హై ఇస్మే ఆప్కో క్యా బతాయా గయా హై, అంటే మనం ఆల్రెడీ మదర్ టెరీసా కూడా చెప్పింది మనకి ఏమని, ప్రార్థించే పెదవుల కన్నా సహాయం చేసే చేతులు మిన్న. ఎస్ ఆర్ నో? సో కేవలం బాగుందని పెయింటింగ్ వేసింది చిత్ర, ఫేమస్ అయ్యింది, బట్ యాక్చువల్ గా వాళ్ళకి హెల్ప్ చేసింది అది ఎవరు అంటే అరుణ. సో యాక్చువల్లీ చిత్రానే చెయ్యొచ్చు హెల్ప్, వాళ్ళని బాగా పెంచి ఇంకా పెద్దగా రిచ్ చేయొచ్చు, వాళ్ళని వాళ్ళని మంచిగా మంచి స్కూల్స్ లో వేయొచ్చు. కంపేర్ టు అరుణ, అరుణ కంటే చిత్ర చాలా రిచ్, కానీ ఆమె మాత్రం ఆమెనే ఫేమస్ అయింది, ఆమెనే ఎగ్జిబిషన్స్ పెట్టుకుంది, ఆమెనే డెవలప్ అయ్యింది, ఆమెనే అంతా చేసుకుంది, కానీ ఆ పిల్లల్ని పట్టించుకోలేదు, అసలు ఒక్కసారి ఆలోచించలేదు. బట్ అరుణ చూడండి, ఆమె దగ్గర అంత స్తోమత లేకపోయినప్పటికీ వాళ్ళని అడాప్ట్ చేసుకుంది అనమాట, నా పిల్లలే అని అడాప్ట్ చేసుకొని ఆ పిల్లల్ని ఒక మంచి ఫ్యూచర్ ఇచ్చింది. భవిష్యత్తు వచ్చే